दोस्तों हे दोस्तों माने अपना लोग कमिंग दे आसे अभी काटी का मोई काटी करी आसु मैं तो काटी करी आसु ना मोई काटी करी आसु माने एतिया मोटु इला जियो जतिया दिबो हतिया मोई एतु YouTube फेमस होइ जा माने 1 लाख करोड़ बा एतु आरो मोई माने धक ই মানে ইমান মানে ই এডিট করব না পায় মানে মই ইয়াক এডিট করে শিকাইছো মানে তাই মানে মই অকন মানে অকন মান তাই এডিট করব শিকাইছে মোর পুরা মই আগতে জানো মই এটু মোর এই মামান লগত মই শিকা নাই মই আগতে এটু ইয়া মিশা কথা কইছে হ্যাঁ মই মিশা কথা কইছি না কাকি এডিট করে শিকাম যা এডিট মই আগতে এটু শিকি গইছি তুই তোর মোবাইলে কি করছ মই পিছে